팥죽 이렇게 한 솥 끓이면 새알 있는 거랑 없는 거 구분해서 소분해뒀다가 냉동실에 얼려서 하나씩 개별 포장해두세요. 새알 없는 큐브 하나 꺼내서 전자레인지 10분 돌려서 칼국수면 넣으면 맛있는 팥칼국수. 따뜻한 팥죽이 한 그릇 먹고 싶을 때도 꺼내 먹기 좋아요. 팥 1kg 깨끗이 씻어서 냄비에 부어서 5분 삶아주고 물 버린 뒤에 팥과 물 1대5로 넣고 30분 삶아주세요. 팥이 으깨지면 불 끄고 도깨비 방망이로 갈아주세요. 새알 소금 한 스푼 넣고 조금 더 끓여주면